กราบสบายดียามเช้าเด้อพี่น้อง อรุณสวัสดิ์ยามเช้าจ้า สบายดีเบิดสุผู้สุคนเด้อพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิม ตื่นเช้าเช้าสองเฒ่าลงมาท่งพี่น้อง อย่ามาจูด ลุงพรเราสิ อันน่ะ จูดง่าตาลที่เพิ่นหล่นลงไฮ่นาเนี่ยพี่น้อง มันหก จูดไว้นำ แล้วก็สิชวนลุงพรไปแวะเก็บมะกอกต้นเก่าต้นเดิมหั้นแหละพี่น้อง เพิ่นกำลังสุก กำลังหล่น เก็บไว้ พอเพิ่นหล่นเบิด เพิ่นเบิดแล้วก็สิบ่มีกินเด้เนาะพี่น้อง ช่วงนี้เก็บไว้ก่อน ก็บอกกับ เก็บแต่ตอนนั้นแหละกับลุงพรนะ ก็ยังบ่ได้มาเก็บอีกเลย บ่แม่นเพิ่นหล่นปาเบิดแล้วบ่ ให้ลุงพรเพิ่นเคลียร์ง่าไม้ตายเรียบร้อยก่อนพี่น้อง ง่าตาล ใบตาล เสร็จเรียบร้อยแล้วค่อยไปเก็บมะกอกกันจ้ะ อากาศพี่น้อง อากาศเย็นเย็น แต่เบิ่งแน่ลุงพรใส่กางเกงขาสั้น อากาศเย็นแต่แสงแดดออกตอนเช้าๆแล้วพี่น้อง แดดอ่อนๆ แดดอ่อนๆ บรรยากาศดีๆ สดชื่น สดชื่น ลงมาท่งมาท่าพี่น้อง เมื่อคืนกะ อันฉลองวันเกิดให้น้องบอยเล็กๆน้อยๆ แล้วก็เลิกลากัน บ่ได้เดิกดอกพี่น้อง 2 ทุ่ม 3 ทุ่มกะแยกย้ายกันนอนพักผ่อนไผมันเนาะ เพราะว่าป้าบัวบ่ได้เฮ็ดอิหยังมากมาย อาหารการกินก็แทบบ่พอกันกินพี่น้องเอ้ย บ่ได้ตั้งโต บ่ได้เตรียมการว่าอยากเฮ็ดเนาะ อันนี้เว้าสัญญากันกับลูกเลยเด้ว่า ซื้อที่นอนให้แล้ว แล้วสิบ่จัดวันเกิดนะพี่น้องเอ้ย ป้าบัวก็เลยบ่ได้เตรียมการหยังกับลุงพร บ่ได้คิดฮอดกันเนาะ กะอาหารการกินก็พอดี พอดีคิดฮอดกัน อิ่มแน่บ่อิ่มแน่ ดื่มน้ำลงไปเอา บ่คิดฮอดกันนะ เอ้ย นี่แหละบ่ได้คิดฮอดกัน น่ะ ลุงพรเว้า จูดเข้าไป เผาเข้าไป ลุงพร เผาช่วงนี้แหละพี่น้อง จูดช่วงนี้แหละ เพราะว่ามันสิบ่ได้แล่นนำท่งนำท่าไป มันแห้งหลาย แห้งหลายก็มันแล่นตามท่ง ไฟไหม้ท่งไฮ่ท่งนาบ่ดี ช่วงนี้เพิ่นสิบ่แล่นไปไสดอก ก็เฝ้าเบิ่งก่อน พันเบิ่งเพิ่นก่อน โอ้ย อุ่นเด้ อุ่นๆ พี่น้อง เย็นจ้อยๆ ต้องมาถึงแสงไฟ โอ้ย อุ่นหุยๆ เลย ถ้ามันมีผ้าน่ะเนาะเฮ้ย ทางย่ำลงหั่นนะ เครืออิหยังอัน โอ้ย เครือต้นหมาที่เฮาหานั่นล่ะ เครือต้นหมาบ่ เออ แน่ บัดตอนอยากได้มันคิดบ่ออกเลยเนาะ บัดตอนเฮาต้องการสิใช้แล้ว อยู่ในไสเด้ อยู่ในไสเด้ เครือต้นหมา โอ้ย สั่นดึดๆ ดิดๆ เด้อพี่น้องเอ้ย ขอป้าบัวก็ได้ ก็ยังตามไปเก็บมะกอกกับป้าบัวจ้ะพี่น้อง มาถึงแล้วพี่น้อง มาถึงแล้ว ลุงพรก็ว่าในซ้ายอีกแล้ว มีจักหน่วยเฒ่า ยังบ่เห็นจักหน่วยอยู่ ป๊าด ตัวฮอยงัวมันมาขวดหากินแถวนี้ หกขนาดพี่น้องเอ้ย ได้ ได้หน่วยหนึ่ง เห็นแล้วหน่วยหนึ่งบ่ สอง ใส งามจำได้ โอ้ ยึงก็ยึงบังใบไม้พอดี พอดี สองหน่วยแล้ว ขายดีพี่น้อง เอ้ย เก็บมะกอกอีกแล้ว เก็บมะกอกอีกแล้วสองเฒ่าพี่น้อง มา เก็บเอา เก็บเอา มา แยกย้ายกันหาเบิ่ง แยกย้าย ไปหาทางนี้นะ ทงอยู่กับลุงพร พี่ อยู่ไหนพี่ โอ้ย มันหกแต่แท้ใดพี่น้องเอ้ย บ่อนเก็บนี่นะ แต่ว่าอยากได้มะกอกแซ่บนี่เนาะพี่น้องนี่ นี่ ป้าบัวก็สิเก็บกองไว้นี่แหละ บ่มีบ่อนใส่ โอ้ พี่มันอยู่ในสลามไม้นี่เถอะ ไปแล้วมายืดเอาเด้อ หล่นซุมื้อ งัวก็มากินซุมื้อเนาะ มันก็บ่มีแบบว่าหล่นสะสม มันต้องเก็บซุมื้อ คันเว้าได้เนาะพี่น้อง เพราะว่าที่เพิ่นหล่น หล่นลงมาแล้วก็ แต่ละมื้องัวก็มากินเด้ นี่ก็เขาเจ้าบ่ทันได้ปล่อย บัดเขาเจ้าปล่อยมามันจะไปเหลืออะไร กายเข้าไปแล้วบ่เห็นเลย โอ้ย มันอยู่ในหกๆ นี่เบิ่ง ป้าบัวเพิ่งได้สามลูก นี่ ตัวได้งัวบ่เห็นกะแห้ง งัวก็มีบ่เห็นพร้อมอีกเนาะเฮ้ย มันเข้าบ่ได้ไปทางไหน ได้อีกเดี๋ยวมันจะเป็นปอง นี่ในอันอุ้มนะมีอยู่อันหนึ่ง ให้หลวงพ่อได้จักหน่อย แต่ว่าเพิ่นแซ่บได้พี่น้อง เบิ่งดีๆ เพิ่นจะคืออันนี้ คือใบตองตาย เออ คือใบตองตาย เห็นบ่หั่น ข้อยแนมเข้าไป ข้อยเห็นหน่วยหนึ่ง นั่นแหละนะ น่ะ ตอนนั้นอาจจะหั่นแหละ เออ เบิ่ง หาเบิ่งดีๆ ยังวะนะ บ่ได้อยากเห็นได้ 66 บวกเข้ากันกับหกข่อยเนาะ หล่นลงห้วย พวกงัวกินบ่ได้ บ่ได้ลงไปเบิ่งในห้วยเนาะ โอ้ย มันง่ายเดียว มึงแน่ฮอยงัวเหยียบเข้ามาจนมุ่นเบิดแถวอันป่านี่ เอาให้หลวงพรหาก่อน ให้หลวงพรหามันก่อน จะได้ หลวงพรเราสิแกงเอาบัดนี้ ได้ หนีก่อนเลยพี่น้อง หนีก่อน หลวงพรเราสิเอาไม้ขว้างเอาละบัดนี้ ออก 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 ออกเนาะ เดี๋ยวโดนลูกหลง ไม่คุ้ม โอ้ย โอ้ย มันจะหกเลย ว้า ออกมาแล้วรู้สึกโล่ง โอ้ หลวงพรเห็นแล้วพี่น้อง ตกลงมาบ่เห็นจ้อยบ่เฒ่า พ่อใหญ่พร มันบ่ล่วง หลวงพรจัดการให้มันล่วง หลวงพรว่า โอ้ย เอ้า หล่นอยู่ไดเฮ้ย เอามาแกงทางนอกพี่เป็นหยัง มืดคือลืออยู่ ลุงพรก็จะอยู่ในไส ป่า โอ้ พุ่งไปทุกที่ ป้า เสียงเพิ่นลง เจ้าสิเห็นบ่แหละ บัดนี้มันกระจายไปทั่วที่ นี่ เบิ่งนะพี่น้อง ลูกใหญ่ๆ งามๆ จ้ะ คันล่วงลงมาแล้ว คันหล่นลงมามันสุกแล้วนะ แต่ถ้าหลวงพรเราอัน เอาไม้ค้อนนั่น แกงขว้างเอาแบบนั้นนะ ก็บ่สุกได้ บ่สุกก็เอามาไว้เนาะ เพราะว่าเพิ่นแก่เต็มที่ของเพิ่นแล้ว แก่แล้ว ใส่ ข้อยเห็นมันลงโปะเปียะโปะเปียะลงในนี่ เจ้าดึกไม้ค้อนใส่นะ เจ้าสิเห็นบ่ล่ะ ตีคือเดียวกับใบตอง แต่ว่าป้าบัวเห็นว่าวิบว่าวิบลงแถวนี่พี่น้อง เห็นหลายหน่วยนะ เห็นจักหน่วยแล้วครับ สองเฒ่ามาหม่นมะกอกพี่น้อง มาหม่นนำกันเด้อ นี่หลวงพ่อเราขว้างลงมา กินจะแม่นเลยจ้ะเบิ่ง นี่ แก่แล้ว มะกอกนะ พี่เฮ้ยอยู่ไหนพี่เฮ้ย ฮะ นี่อยู่ในเงา เงาหญ้านี่นี่ เอาหญ้าคิวนี่ เอาทางนั้นเทิงบ่ เทิงอยู่ติ หม่นเอา มันน้ำทางนั้น จะไปใช้ข่อยเห็นลงมาในนี่ตั้งหลายหน่วย เจ้าดึกไม้ค้อนขึ้นนะ แต่ว่าบัดสิเขามาเอาแล้วมันแนมบ่เห็น โอ้ย พี่น้องก็แนมสิบ่เห็นนำป้าบัวเลยละ มันคุลุอยู่เนาะ สะท้อนแสงตะเวนพี่น้อง ตะเวนกำลังขึ้น นี่ นี่ลุงพรเราแกงลงมา ไม้ค้อนขว้าง พี่น้องว่า เอาหนังกระติกมันยิง ไม้ลุงพรนี่แหละจ้า ไม้ค้อนลุงพรนี่แหละ เราขว้างขึ้นไปโลด ลองมาขว้างทางนอกเบิ่ง นั่นลุงพรเฮ็ด ได้บักหลายแล้วจ้า เอา มื้อใดเฮาบ่ได้เฮ็ดหยัง เฮาก็ลงมาใหม่ บ่หล่น บ่หล่น หล่นหมากหนึ่ง ปักอยู่ไหน ไม้ค้อนก็น้อยๆ เฮ้ยเนาะ พ่อใหญ่พร เอาดีๆ แน่ไม้เจ้าน่ะ พี่เซน นี่เท้าในหลังข่อยนี่ เท้า นี่ ไม้ค้อนตัวค่อยขว้าง เออ ฟ้ายังดกแฮงเลยพี่น้องเนี่ยพวก ลุงพรเฮ็ดแล้ว ตกหมากเดียว เอาขึ้นไปสูงก็ได้ โอเค เอาแบบต่ำนี่เนาะ เออ เอาไหม เอาไหมลุงพร เอาไหม ไหมปะ พ่อใหญ่พรเราเฮ็ด ลงแทงหนึ่ง จักหมาก ได้จักหน่วย แทงเดียว เสียงเพิ่นน่ะขว้างไม้ดังวืดวืด ลงมาทั่วละหน่วย โอ้ แต่ว่าเพิ่นยังดกแฮงขนาด นี่ น่ะ ไป เพิ่นบ่หล่นก็บ่เอาเพิ่นนะ ไป มื้อใหม่มาเก็บใหม่อีก มื้อใหม่เก็บมา โอ้โห เพิ่น โอ้ย สีคือใบตองพี่น้อง โอ้ย ได้หลายเลยเด้อ 40 บาท เก็บมื้อละส่ำนี่ก็เอาปานใดหวา ตอนเช้าอะ มื้อใดเฮาบ่มีอันหยังเฮ็ด ตอนเช้าๆ เฮาก็ฟ้าวย่างลงมา แต่ว่าถ้าสวยแล้วก็เบิดสิทธิ์เด้พี่น้องเอ้ย งัวกินเบิด งัวกินเบิดได้ มาแต่สายเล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 ยมันเฮ้ยไปหาแต่ผู้บ่าวจริง ๆ ทั้งนี้เบิ่งแล้ว นี่ทั้งอุ้มตัวน่ะอาจารย์น่ะ เห็นบ่งามันเด้ โอ้ยเฮ้ย จะมาทักทายกันอีหยัง มานำกันอยู่ก็ได้ เออ แต่เก่าแถวนี้มันก็ล่น ได้เงินก่อนครับ ผู้งาทั้งผู้เนาะ มันทึบผู้เนาะ มันเข้าบ่ได้เนาะ ยามันละอ่ะ มันหกหลายมันก็เข้าบ่ได้คือว่าแหละ หกผัดหกอันน้ำ น้ำกระจาย น้ำกระจายเจ้าเอ้ย กอละปวดแท้ๆ เบิดคักเนาะเฒ่าเนาะ มาแล้วปวดแข้งปวดขาเลยนะ เอายังอยากดึกอีก นี่งาต่ำๆ นี่ เออ นี่ ต่ำๆ เออ โอ้ย เฒ่า อันนี้แหละเขาว่าไม่แม่น ไม่แม่นนะ มือไม่แม่น เออ มือไม่แม่น เอ๊ะ หน่วยหนึ่งเห็น โอ้ย ต่ำๆ ก็บ่ถืก เออ ต่ำๆ ก็บ่ถืก ลุงพรไม่แม่นเลย นี่หน่วยหนึ่ง แต่มันต้องคู่หัวเฮาบ่เห็นเนาะ คนเรามันไม่แม่น มันไม่แม่น เป็นแผลมันแค่แม่น แค่แม่นเนาะพี่น้อง ที่หน่วยหนึ่งเห็น นั่นน่ะ เอ้า น้ำน่ะ มนใส่มะกอกจ้ะ น้ำกอหูหอยไว้ใด โอ้ ยังไงพี่น้อง ความหกเพิ่น เครือหนามทั้งนั้นเลยนี่ แต่ก็บ่เหลือมนุษย์เนาะ คอยหมูบคอยคานก็ไปหาเอาจนได้ หกปานใดก็ได้ เพราะว่าต้นมันแซ่บ ต้นอื่นก็มีเยอะแยะ เจ้า ซุมเจ้าคือบ่กิน บ่แซ่บ บ่แซ่บ พอละเฒ่า เออ นี่ข้างทางก็หิวมันหล่นบ่เห็น อ้าว นั่นนั่น หั้นแล้วยังว่ามันนั่น ช่ำหนึ่งมันบ่เห็นมันใด ใบตองมันใบอันแห้งใบเดียว ไป ตกสองหน่วยนี่ จักแล้วเฮ้ย เห็นหน่วยเดียว ก็บ่แม่นอยู่ในข้างทางเจ้าเห็นเมื่อกี้บ่ บ่ คนละหน่วย สาม สามหน่วย เอาส่ำใด นี่ค้อนไม่แม่นนะ เออ ค้อนไม่ คือกัน อย่าเพิ่ง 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 เอางานดุกๆ เนาะ มึง อย่าเพิ่ง นี่ก่อนย่านแม่ โอ้ย เฒ่าเอ้ย อยากดึกก็ดึกโลดเนาะ เอาเบิ่ง โอ้ย อู้ แต่ลงหลายเด้อ บาดนี้นั่น ลงหลายบาดนี้ ใส่บาดเห็น จัก ฟังเสียงล่วงลงมานะว่าแม่นหลายหน่วยอยู่ ใส่ดังบลวกบลวก อ่ะ ดังบลุบลง บ่ว่าบ่เห็นนะเฒ่า เห็นตามหน่วย ดูหล่นปลาย ไปมาไปมาก็สิเต็มโถงเลย เอาได้ก็เอาเนาะพี่น้องเนาะ บ่แม่นมันอยู่แถวนี้นำบ่เฮ้ย มันหกนี่ คงดุ่มนี่ ที่เห็นสามหน่วย หก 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 อยู่แถวนี้นำมีบ่ มะกอกเอ้ย บ่มี ย่านเด้ หกหลายก็ได้ แห่นะ อ่ะ นี่ ไปมาก็ได้บักหลาย ลุงพรเลยเด้ แม่นหมดเลย โอเคจ้ะนะ ประมาณนี้ เอาปานใดส่ำนี้กะ แต่ละมื้อ ก่อนเห็นอีก ซื้อข้าว เอาอีกแล้ว บ่ มันมีคนมาขว้างเอาคือกันได้นี่ ไม้ เออ ไม้ข้างเทเลอะเทเลอยู่ โอ้ย มันเบา น้ำหนักมันบ่ได้ คือตัวหนัก เมาก็ลง ลงมันก็ลงแบบดิบ ดิบแฮงขนาดนี้ มันถืกหน่วยมันจั่งลง คันแบบว่ามันกำลังเครื่องน่ะ มันถืกง่ามันซื่อๆ มันนั่นมันก็ลง เฮ็ดพุงร่องคือบ่เห็น ไม่รู้ ตกก็บ่เห็นพี่น้องเอ้ย ไปะ คันเห็นแล้วออกมาเด้อ ย่านภัยลาม อ๋อ บ่ลาม บ่ลาม มันตกละลายที่อยู่ที่ตรงนี้ ไหนละหน่วยหนึ่งมันตกแถวนี้ มันเข้าไปได้อุ้มไม้ มันเข้าไปได้หั่นแล้วบ่เห็นปะ ออกมาเฒ่า พี่ พี่อยู่นอกพี่ มันดอดออกมานอกพี่ นี่ หมากกอกจ้ะพี่น้อง หมากกอก เอาอีกแล้วลุงพล ง่าไม้ในตี้เฒ่า อุ้ย เกือบหัวปลาบัว พ่อใหญ่พร เอาไปเอามากันแล้วก็ม่วนของเราแล้วบัดนี้ เซาเฒ่าเซาก็บ่เซาแล้วบัดนี้ ใส่ติดข้างใน อยู่ว่างอุ้มอันนั้นน่ะ มันต่ำเนาะ มีหม่องยืนแกล้งดีๆอยู่บ่ เนี่ย ได้ที่ ว่างอุ้มในหั่นนะ บ่ได้ที่เนาะ มันต่ำงานนั่นนะ เฮ้ยนี่ โอ้ย ได้บักหลายหนึ่งบาทเดียวกี้นี่พี่น้องเนี่ย ดีงาม เนาะ ไป เด้ เอาอีกบาทหนึ่ง เอาอีกบาทหนึ่ง เอา แล้วแต่ลุงพรนะ อ่ะ หาไม้ดีๆ ที่เฒ่าก็สิเอาก็ได้ ลองแกล้งเข้าไปใส่งาในหั่นเด้ ที่ข่อยเว้านะ ว้าย ม้างหัวเขาแล้วบัดนี้ ลุงพรนะพี่น้อง แต่ว่าหัวเขาเจ้าเซาใส่แล้วล่ะ เจ้าของเพิ่นเซาเลย โพด เฒ่าโพด นั่น ลองแกล้งเข้าไป มันพาดใส่งาในน่ะเนาะพี่น้องนะ มันต่ำแต่ว่ามันหกเด้ นี่ งานี่ มันเกี่ยวงามันชุก บ่ นี่ งานี่ ฮะ นี่ งานี่ ลองมาดู ออกมาพี่ งาได้อยู่ นี่งาเฮายืนอยู่นะ งาตัวเฮาเข้าไปเก็บในใต้เพิ่นนั่น นี่ตัวนี้มันจะคุ้ม ใส่ อ้วน มันแปน เอาลองอ่ะ เอ๊ะ โอ้ ป้า เสียงลงบัดนี้ เฮ็ดได้สิเห็นบัดนี้นะ เอาไหม เอา เบิ้ลจักรอบ โอ้ย ได้ยินเสียงนำบ่พี่น้อง พ่อใหญ่พรเฮ็ดแล้วบัดนี้ โอ้ ทำสิเบิ้ล ม่วนซะแล้วบัดนี้ เออ หน่วยเดียว นะ ลองควงเข้าไปทางในให้ข่อยเบิ่งดูจักบาทหนึ่ง ต่ำนะ เออ ควงให้มันถึงง่ามันนั่น บ่ต้องให้มันถึงหน่วยมัน มันก็ค้อนเสียแล้ว เสียกะยามันแหละ พอแล้ว วันแล้วก็เก็บเอา มา ผู้ลงห้วยเบิด ลงห้วยหมดเป็น ง่าเก้าเฮ้ย เอาไปได้กะ น่ะ ไปหน่วยหนึ่ง สอง ไป ขอเก็บเบิ่งดูบาดนี่ เหลือถุง เฮ้ย ตกนี่ ตาลิงตาลายแล้วบาดนี้บ่เห็นนะ นี่ น่ะ มันบ่ได้อยู่บ่อนเก่าเด้ มันดอนได้เฒ่า มันตายพี่น้อง เก็บเบิ่งบาดนี้ เหลือถุงแน่ๆ ใส่น้ำพุ แต่ว่าอยู่ในไสละเสียงลงแบบว่าบลึมบลึมลง นี่ เห็น มันจะได้ผีหานั่นนี่แล้วบาด มันบ่ได้ดีเด้พี่น้อง ไอ้ข้าวกล่องนะ ตาลิงตาลายบ่เห็นหู ซอยกันหา ซอยกันหา เห็นบ่ สอง ตัวนี้ โอ้ย เน่าแล้วตัวนี้ ตัวนั้นมันบังแน่นอนแล้ว อันงัวก็บ่เห็น คนเฮาก็บ่เห็นคือกัน เน่าแล้ว ใส่ควบมันหลาย ฟังเสียงลงหลายหลาย โอ้ย หน่วยนี่ไง ไงพี่น้องนี่ พี่เฒ่า สามนี่ อยู่น้ำป่าพี่ ว้าว เอารถนะเนาะพี่น้อง มาฮอดที่ละ มึงนี่ นี่ โอ้ย ดิ่งดิ่งเห็น เก็บมะกอกนำกันเด้อจ้า นี่ เก็บเอาเด้อ หม่นแฮงก็บ่ได้ พี่น้องตาลายนำ หมากกระโตก บ้านป้าบัวเอิ้นหมากกระโตก หมากเหลี่ยมสามเหลี่ยม หมากไม้ป่า จักหน่วยเฒ่า หลายหน่วย หลายแล้ว แต่บ่เห็นบ่ ข่อยแฮงบ่เห็นแถวนี้นะ มันหก ลงในนี่แล้วรู้สึกว่าลงหลายอีหลี เบิ่งดีๆ ดูแถวนี้ หลบหลบ รวบลงแถวนี้นะ เอ๊ะ เต็มทง เต็มทงจูลู่บัดนี้ เป็นไดล่ะ เต็มทงจูลู่ หลวงพ่อเราเฮ็ด นี่มันลงแถวนี้แหละหลายๆ นะ เปิดหาเบิ่งดู เด้นะ ข่อยเก็บไว้นะ สี่หน่วย เอ้ย มันเป็นจำแหละ มันตก มันตกไปทางไหน อันนี้พรเฮ็ด เต็มทงจ้ะ เต็มทงละบาทนี่ 60 บาทมัน ใบบัง ดอกมัน กินหลายมื้อเติบนี่ แช่แข็ง เนาะ ไป เอาไว้พุ่นใด บัดน่ะ ยามมันบ่มีผู้ใด ป้าบัวจังสิกิน พี่น้องเอ้ยนี่ หน้าแล้งหน้าอันพุ่นใด ยามหน้านาน่ะแห้งกะแซ่บ ใส่ตำ ยามบักกอกบ่มีนะ แช่ฟรีซไว้ จ้ะพี่น้อง มา หลวงพ่อลาพี่ลาน้องก่อน ไปลาหม่องใดล่ะ สะท้อนเด้ สะท้อนแสงแดด แดดกำลังขึ้นอ่อนๆ พี่น้อง เห็นบ่ บ่ หมอกโครัวอยู่ บ่เห็นหน้าหลวงพ่อ หน้าหลวงพ่อหายเข้าไป แดดไปแล้ว ฮ้อ เขียดทรายแถวนี่ บ่ทันมีไผซั่ว พี่น้องเอ้ย นี่เป็นตามีขนาด จุ่ม จักมื้อก็สิลงมาหากับลุงพร ให้ลุงพรวางเวียก อำลาพาจากแล้วจ้า พบพ่อป้าบัวและลุงพรคลิปหน้าจ้ะพี่น้อง กลับขึ้นไปก็สิไปแวะฮั้วแวะสวนแล้วจ้ะ อำลาพาจากแล้ว ไปแล้วจ้า สบายดี สบายดี พี่น้องจ้า โอ้ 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 มือ